19，釣魚仔。海陸鄉野傳奇，詹益雲。𠊎哥等好去寶山水庫釣大鰱魚、大草魚，該一條魚仔通啊到就彎10斤，大概10過斤。佢常會想空想渴，先到泥搭仔水濠尋魚仔好多个位所。前一駁仔會先拿炒好香香个香料，跳落該水潭肚內去，分魚仔食。等魚仔食慣咧，毋會提防，放心食時，就容易上釣咧。只愛有閒到時，佢就會湊兜釣魚伴，非常有耐心，一日到暗，跍到該水庫脣，比賽看麼儕先釣到，麼儕釣个較大尾。𠊎常勸𠊎哥毋好做積惡，總想愛去釣魚仔。你在頭前噭人，別儕就在你後背噭你。你何勞死苦，苦晝苦暗，做積惡來害人。你又無欠食，又無欠著，你知魚仔分你釣到時係何等个痛苦，你知無？假使講你認為係釣快樂个，釣起來又放佢走，該魚仔嘴著傷，無膏藥仔，在水竇肚內，傷口發炎，兩下半又乜死忒。該還好做積惡。有時釣到个魚仔當大條，自家食毋去，拿去送分人食。你試想看啊，別人未必然會承蒙你，該積惡敢毋係監你㧡？其實𠊎最為𠊎哥有拿魚仔來分𠊎，拿又毋係，毋拿又毋係。𠊎哥應𠊎，除了釣魚仔，𠊎無其他个興趣。做老弟个𠊎，佢恁樣講，𠊎乜奈毋何。佢到老時著到糖尿病，非常嚴重，喉筋線斷，當會食，但是無法度吸收，就恁樣拖到過身。毋知係魚仔个緣分尋佢出水無？無人知得。有隻𠊎認識个小學校長，一生人都當好釣魚仔，有日在陂塘脣釣魚仔，無緣無故溜落陂塘肚，嗄分水浸死去。你認為該係無緣無故無？𠊎以早上漢文課時，常會摎學生仔談起釣魚仔个因果報應。有隻老學員，厥倈仔當好釣魚仔，到40零歲咧，還係共樣，死無變。厥姆聽了𠊎个解說了後，常勸厥倈仔放下釣檳，毋過一直都無聽厥姆个勸說，還係去釣。也毋知仰般，兩公婆感情毋好，盡早就離忒。又過了盡多年，自從佢接觸了佛法，聽師父个教化了後，就無過摸釣檳咧。這變化，最暢个還係厥姆。